진정한 삶의 의미를 찾는 길. 세 가지. 이 인생은 끊임없는 탐구의 과정이며 누구나 자신만의 길을 찾아야 한다. 때로는 고통스럽고 때로는 외롭지만 이러한 과정 속에서 우리는 진정한 자아를 발견하고 성장한다. 삶은 목적지를 향해 단순히 달려가는 것이 아니라 그 여정 자체가 의미를 지니는 것이다. 첫째, 우리는 익숙한 틀을 깨고 자신만의 길을 걸어야 한다. 우리는 태어날 때부터 주변의 기대 속에서 살아간다. 사회가 요구하는 모습, 가족이 바라는 방향 속에서 우리는 때때로 자기 자신을 잃어버린다. 하지만 참된 삶은 타인의 기준이 아니라 내면의 목소리에 귀 기울이는 것에서 시작된다. 새는 알에서 나오려고 싸운다. 알은 세계이다. 태어나려는 자는 하나의 세계를 파괴해야 한다. 우리는 익숙한 틀을 깨고 자신만의 길을 걸어야 한다. 이 과정은 결코 쉽지 않다. 두려움과 혼란 속에서 우리는 흔들리지만 그 속에서 진정한 성장의 순간이 찾아온다. 자신의 삶을 살아간다는 것은 남과 비교하지 않는 용기를 가지는 것이며 내면의 진실을 향해 한 걸음씩 나아가는 일이다. 둘째, 인생은 때때로 깊은 고독 속에서 빛난다. 사람들은 고독을 두려워하지만 사실 그것은 자기 자신을 만날 수 있는 가장 좋은 순간이다. 외부의 소음이 사라질 때 우리는 진정한 내면의 목소리를 들을 수 있다. 고독 속에서만 자신을 찾을 수 있다. 그 누구도 우리를 대신해 우리의 길을 걸어줄 수 없다. 우리는 타인과의 관계 속에서 살아가지만 궁극적으로 홀로 서야 하는 순간이 반드시 온다. 그때야말로 우리는 자기 자신과 삶을 깊이 마주하게 된다. 고독을 받아들이는 것은 자신과 친밀해지는 일이며 그로 인해 우리는 더욱 성숙해진다. 밤하늘에 홀로 빛나는 별처럼 고독 속에서도 우리는 찬란한 존재임을 깨닫게 된다. 셋째, 고통을 견딘 자만이 참된 성숙에 다다를 수 있다. 삶은 결코 쉬운 길이 아니다. 우리 모두는 상실과 아픔을 경험하며 때때로 모든 것이 무너진 듯한 절망을 맞닥뜨린다. 그러나 바로 그 순간이 새로운 탄생의 기회가 된다. 아픔 없이 우리는 아무것도 배울 수 없다. 상처 입은 마음은 더 깊어지고 고통을 견딘 자만이 참된 성숙에 다다를 수 있다. 고난은 우리를 시험하고 때로는 넘어뜨리지만 동시에 우리를 강하게 만든다. 절망 속에서도 희망을 찾고 쓰러졌을 때 다시 일어서는 것. 그것이야말로 인간의 위대한 여정이다. 산맥을 오를 때 험난한 길이 아름다운 풍경을 선사하듯 삶의 어려움 속에서도 우리는 소중한 깨달음을 얻을 수 있다. 이 인생은 끊임없는 변화와 깨달음의 과정이다. 자아를 발견하고 성장하며 고독을 받아들이고 내면을 성찰하고 고난 속에서 희망을 찾으며 우리는 진정한 삶을 살아간다. 삶은 완벽하지 않지만 그 불완전함 속에서 우리는 가장 빛나는 순간을 만들어갈 수 있다. 우리 모두는 방황하고 때로는 길을 잃지만 결국 자신만의 길을 찾게 될 것이다. 이 인생의 길은 스스로 만들어가는 것이며 그 길 위에서 우리는 끝없이 성장할 것이다. 사람의 마음은 쟁반의 물과 같다. 바르게 놓고 옮기지 않으면 지저분하고 탁한 것은 아래로 내려가고 맑고 밝은 것은 위에 고여 그 물에서 수염과 눈썹, 잔주름까지 보고 살필 수 있게 된다.
거만한 태도는 증장시켜서는 안 된다. 욕망은 하고 싶은 대로 해서는 안 된다. 뜻은 자기 마음을 다 채워서는 안 된다. 즐기는 것은 닿을 때까지 즐겨서는 안 된다. 어느 것이나 적당하게 억제하지 않으면 무한히 커져서 결국은 몸을 망치게 되는 것이다. 세월은 본래 길 것만 바쁜 자는 스스로 줄이고 천지는 본래 넓 것만 천한 자는 스스로 좁히며 바람과 꽃과 눈과 달은 본래 한가한 것이건만 악착 같은 자는 스스로 분주하니라. 사람의 정의란 꾀꼬리 우는 소리를 들으면 즐거워하고 개구리 소리를 들으면 싫어한다. 꽃을 보면 가꾸고 싶어하고 풀을 보면 뽑아버리려 한다. 이것은 모두 형체만을 보기 때문이다. 만약 천성을 보게 된다면 어느 소리가 천리의 표현이 아니겠으며 어느 삶이 자연적인 의지가 아니겠는가. 10마디 중 9번이 맞아도 특별할 것이 없으나 한 마디가 맞지 않으면 비난이 몰려온다. 10가지 계책 중 9번이 성공해도 공로가 돌아가지 않으나 한 번 실패하면 온갖 비난이 따르게 된다. 그러므로 군자는 차라리 침묵하고 성급하지 않으며 화려함보다는 어수룩함을 택한다. 세상은 성공에 인색하고 실패에 가혹하다. 한 사람의 작은 실패가 오랜 시간 쌓아온 공적마저도 가려버리는 현실 속에서 군자는 내면의 차분함을 통해 삶을 견뎌야 한다. 뛰어나고자 하기보다는 침묵 속에서 나아가는 조심스러운 자세가 더욱 길게 간다. 9번의 성공과 성취가 특별하지 않은 세상에서 우리는 단 한 번의 실수로도 쉽게 조롱받고 무너지기 쉽다. 그러니 서두르기보다는 차분함을, 능란함보다 소박함을 택하라. 뜻대로 되지 않는다고 근심하지 말고 마음에 흡족하다고 기뻐하지 말라. 오래도록 평안하리라 믿지 말고 처음에 어려움을 꺼리지 말라. 뜻대로 되지 않는다고 근심하지 말고 마음에 흡족하다고 기뻐하지 말라는 것은 지나친 감정은 판단력을 흐릴 수 있다는 의미다. 또한 오래도록 평안하리라 믿지 말고 처음에 어려움을 꺼리지 말라는 것은 현재의 안정에 안주하지 말고 새로운 도전에서 겪는 어려움을 극복하라는 가르침이다. 이로써 우리는 변화와 불확실성 속에서도 차분하고 지혜롭게 살아갈 수 있다. 사람들은 흔히 복을 바깥에서 찾는다. 하늘에서 내리기를 바라거나 누군가가 가져다 주기를 기다린다. 그러나 복은 하늘에서 떨어지지 않는다. 진정한 복은 외부에서 주어지는 것이 아니라 스스로 길러내는 것이다. 복이란 씨앗처럼 내면에 심어져 시간이 지나 꽃 피우는 것이다. 어떤 이는 복을 단지 물질의 풍요로 여긴다. 하지만 덕을 잃고 얻은 분은 번개처럼 찰나에 지나며 탐욕으로 가득한 삶은 스스로 복을 내던지는 것과 같다. 진정한 복은 스스로 반성하고 그 잘못을 고치며 마음을 다스릴 줄 아는 사람에게 머문다. 그런 이에게 하늘도 복을 더한다. 복은 언제나 사람의 마음과 행실에서 비롯된다. 하늘은 덕이 있는 자에게 복을 내리고 덕이 없는 자에게는 복을 거둔다. 이는 단순한 도덕이 아니라 삶의 이치다. 작은 일에도 부끄러움을 아는 사람은 곡을 잃지 않고 의로움을 지키며 손해보기를 마다하지 않는 이는 하늘의 뜻을 따르는 것이다. 복은 쉬운 길에 있지 않다. 장차 어떤 사람에게 큰 일을 맡기려고 할 때는 반드시 먼저 그 사람을 고되고 괴롭게 만든다는 말처럼 복을 얻기 전에는 시련이 먼저 찾아온다.
하지만 그것은 벌이 아니라 단련이다. 덕을 갖추지 못한 자에게 큰 복은 감당할 수 없는 짐일 뿐이기 때문이다. 결국 복은 사람의 손으로 짓는 것이다. 지혜로운 이는 복을 구하지 않고 덕을 기른다. 그러면 복은 그 뒤를 따라온다. 그리고 그 복은 바람에도 흔들리지 않고 세월에도 닳지 않는다. 하늘은 스스로 돕는 자를 돕는다. 복을 바라는가? 그러면 지금 이 순간부터 말을 바르게 하고 마음을 바르게 하라. 복은 그 안에서 조용히 피어오를 것이다. 살림은 참으로 좋은 곳이지만 집착하게 되면 살림도 시장판이 되고, 글씨와 그림은 참으로 멋있지만 욕심에 빠져들면 장사꾼이 되고 만다. 마음이 물들지 않으면 속세도 선경이 되고, 마음이 집착하게 되면 선경도 고해가 된다. 아름다움과 고요는 외부의 환경에 의해 결정되지 않는다. 그것은 오직 우리의 마음가짐에 달려 있다. 한적하고 맑은 살림도 애착과 소유욕이 생기면 시장과 다름없는 번잡함으로 변한다. 고상한 글씨와 그림 역시 탐욕의 손길이 닿으면 순수성을 잃고 상업적 거래로 전락한다. 결국 마음이 본질이다. 마음이 맑고 집착에서 자유롭다면 욕망으로 가득한 세계에서도 평화와 고요를 찾을 수 있다. 반대로 마음이 얽매이고 욕망에 사로잡힌다면 아무리 아름다운 풍경 속에서도 고통과 번뇌를 피할 수 없다. 세상은 마음을 비추는 거울이며 우리가 세상에서 보는 모든 것은 결국 내 마음의 투영이다. 움직임을 좋아하는 자는 구름 사이의 번개와 바람 앞의 등불과 같으며, 고요함을 즐기는 자는 식은 재와 같고 마른 나무와 같다. 모름지기 멈춘 구름 잔잔한 물 위에 소리개가 날고 물고기가 뛰는 기상이 있어야 한다. 이것이 도를 체득한 자의 마음이다. 움직이기를 좋아하는 자는 끝없는 욕망의 발현 속에서 소모되며 자신의 본질을 이해할 기회를 잃는다. 반대로 고요함에 집착하는 자는 삶의 의지를 완전히 억누름으로써 마치 이미 죽은 존재와 다를 바 없는 무기력한 상태에 빠진다. 진정한 균형은 외부적 활동과 내적 관조의 조화에 있다. 고요 속에서도 생동감이 유지되고 활동 중에도 중심을 잃지 않는 상태야말로 삶의 의지와 고요함이 화해를 이루는 지점이다. 이 상태에서는 의지가 자연스럽게 흐르며 억압되지도 폭주하지도 않는다. 이는 우리가 삶의 균형을 찾고 고요함과 활기를 조화롭게 유지해야 함을 의미한다. 이러한 마음가짐이야말로 진정한 도의 경지에 이르는 길이다. 좁은 방에서도 온갖 시름 다 버리면 단청 올린 들보에 구름이 날고 구슬발 걷고서 내리는 비를 바라본다는 말을 새삼할 필요가 없다. 술 석 잔 마신 후에 스스로 참마음을 얻는다면 검은고를 달빛 아래 비껴 타고 맑은 바람에 피리를 부는 것만으로 족하다. 작은 방 안에서 일상의 번잡함과 세속적인 욕망을 모두 내려놓고 내면의 고요함과 단순함 속에서 진정한 깨달음을 얻는다. 화려한 장식이나 물질적인 풍요로움은 중요하지 않으며 그저 술 한 잔을 기울인 후 찾아오는 고요한 마음 속에서 진정한 자아를 발견하는 순간이 더 의미 있다. 맑은 달빛 아래 검은고의 소리와 바람을 타고 흐는 피리의 은율이 자연과 조화를 이루는 것은 인간이 추구해야 할 궁극적인 평온함과 단순함이다. 내면의 깨달음은 외부의 화려함이 아닌 내적 평화와 단순함을 추구할 때 진정한 행복을 찾을 수 있다.
음미하는 습관을 만들기 위해서는 우리의 마음을 사로잡는 아름답고 좋은 것들에 마주칠 때 잠시 멈춰보는 것이 필요하다. 빗소리, 밤 하늘의 광경, 어린 아이들의 반짝거리는 눈, 선의를 베푸는 사람들, 잠시 멈춰보라. 그리고 이러한 것들을 음미하는 경험에 빠져보라. 검소함은 미덕이지만 지나치면 인색하고 비루해져서 도리어 바른 도리를 해치게 되고, 겸양은 아름다운 행위이지만 지나치면 아첨이 되고 지나치게 삼가하여 속셈이 드러나게 되느니라. 검소함은 덕목으로서 존중받지만 지나치게 절약하려다 보면 인색함으로 변질되어 오히려 품격을 해칠 수 있다. 마찬가지로 양보는 칭찬받을 만한 행동이지만 지나치게 양보하면 오히려 과도하게 조심스러워지고 진정성을 의심받게 될 수 있다. 이처럼 미덕도 과하면 그 본래의 가치를 잃게 되므로 모든 덕목은 절제와 균형 속에서 빛난다. 물오리의 다리는 비록 짧으나 이를 늘려준다면 슬퍼할 것이고, 학의 다리는 비록 길지만 이를 잘라준다면 슬퍼할 것이다. 그러므로 길게 타고난 것은 자를 것이 못되며 짧게 타고난 것은 길게 해줄 것이 못된다. 그렇다고 근심을 없애주지 못하기 때문이다. 귀가 밝고 눈이 맑은 사람, 타인의 말을 들을 줄 알고 올바르게 판단하는 능력, 해야 할 일과 하지 말아야 할 일을 볼 줄 알고 생각할 줄 알고 선택할 줄 아는 능력, 이것이 바로 동양적 지혜의 기원이다. 지혜로운 사람은 자신의 감각과 이성을 잘 활용하고 타인의 의견을 존중하고 옳고 그름을 분별하고 적절한 선택을 할 수 있는 능력을 갖추어야 한다. 지혜란 자신이 모르는 것을 알고 자신이 잘못된 것을 고치고 자신이 부족한 것을 채우는 것이다. 스스로 자신을 해치는 사람과는 함께 말할 것이 못되고 스스로 자신을 버리는 사람과는 함께 일할 수 없다. 말로써 예의를 비난하는 것을 스스로 자신을 해친다 하고 스스로를 니네 처하고 의에 따를 수 없다고 하는 일을 스스로 자신을 버린다고 하느니라. 나무는 가을이 되어 잎이 떨어진 뒤라야 뽑히던 가지와 무성하던 잎이 다 헛된 영화였음을 알고 사람은 죽어서 관 뚜껑을 닫기에 이르러서야 자손과 재화가 쓸데없음을 안다. 시간은 슬픔과 다툼도 가라앉힌다. 왜냐하면 우리는 같은 인간으로 머무르지 않고 끊임없이 변화하기 때문이다. 사랑은 하는 것이 아니다. 주는 것이 사랑이다. 인자는 사심이 없으니 사랑해야 할 사람을 사랑하고 미워해야 할 사람을 미워한다. 인자만이 이런 공평한 판단을 할 수 있는 것이다. 사랑으로 주어진 선물인 마음의 평화, 안정, 기쁨, 그리고 대담무쌍함은 이 세상에 비교할 것이 없을 정도로 거룩한 것이며 사랑의 진정한 축복을 아는 사람에게는 더욱이 그렇다. 생각을 한 곳에 모아 욕심이 동하게 하지 말고 뜨거운 쇳덩이를 입에 머금고 목에 타는 괴로움을 스스로 만들지 말라. 너 자신을 믿어라. 너 자신을 믿지 않는다면 다른 누구도 널 믿지 않을 것이다. 삶은 변화이다. 변화를 받아들이라. 행복은 외부에서 오는 것이 아니라 내부에서 오는 것이다. 소리는 아무리 작아도 들리지 않는 것이 없고 행동은 아무리 숨겨도 드러나지 않는 것이 없다. 옥이 산에 있으면 초목이 윤택해지고 못에 진주가 나면 언덕이 마르지 않는다. 선을 행하고 사악함을 쌓지 않는다면
어찌 명성이 드날리지 않겠는가? 우리네 삶에서의 모든 상황은 그저 찰나이다. 그러니 상황이 좋다면 그저 온전히 즐기면 그뿐이다. 그리고 상황이 좋지 않다 하더라도 그것이 영원하진 않을 것이고 점차 나아질 것임을 잊지 말고 기억하면 된다. 과거에 구애받지 말라. 단지 교훈이었을 뿐이며 그것이 너의 남은 삶을 고통스럽게 만드는 것이 아니다. 과거의 허물을 지우지 못하면 그것은 마음의 짐이 되어 고통을 줄 것이다. 폭풍을 진정시키려 하지 말고 나 자신을 진정시키면 폭풍은 지나가게 되어 있다. 그 누구에게도 의지하지 말라. 힘든 일이 생겼다고 너무 걱정하지 말고 순리대로 살아라. 지금 현재에 충실하라. 기대하지 말라. 판단하지도 말라. 왜 그런 일이 나에게 일어났는지 고민할 필요도 없다. 내려놓아라. 다른 사람과 나를 비교하지 말라. 태양과 달을 비교할 수 없듯이 사람들은 모두 각자의 시간에 빛난다. 이 세상 모든 사람들과 마찬가지로 나 또한 사랑과 애정을 받을 가치가 있는 존재임을 기억하라. 마음속에 화를 품고 있는 것은 마치 자신이 독약을 마시고 상대가 죽기를 바라는 것과 같다. 원한으로 원한을 갚으려 하면 원한은 끝내 그치지 않는다. 오로지 참음으로 원망은 사그라들 것이다. 이 법은 영원히 변치 않는다. 약한 사람은 복수심에 사로잡히고 강한 사람은 용서할 줄 알며 현명한 사람은 어떤 일도 상관하지 않는다. 남이 내 뜻대로 순종해 주기를 바라지 말라. 남이 내 뜻대로 순종하면 마음이 스스로 교만해진다. 그래서 성인은 말씀하시길 내 뜻에 맞지 않는 사람들로 무리를 이루라고 하셨다. 남의 허물만을 꾸짖지 말고 내 잘못을 살펴라. 남의 허물을 비판하기보다 스스로를 돌아보라. 그리하면 근심과 다툼은 영원히 사라질 것이다. 행복이라는 것은 자신이 가진 것에 감사할 줄 모르는 사람이 결코 느낄 수 없는 감정이다. 행복으로 가는 길은 존재하지 않는다. 행복, 그 자체가 길이다. 생활의 즐거움만을 구하면 사악함이 찾아든다. 감각의 욕구를 다스리지 못하고 먹고 마심에 절제 없으며 마음이 게으르고 겁이 많으면 사악함이 그를 쉽게 뒤엎을 것이다. 마치 바람이 약한 풀을 쓸어 넘기듯 건강한 삶을 영위할 것인지 질병에 시달릴지는 오로지 자기 자신에게 달려 있다. 그러니 행복하라. 그리고 스스로 빛이 되어라. 경행록에 이르기를 사람에게 원한을 맺는 것을 재앙의 씨앗을 심는다고 하고 선을 버리고 행하지 않는 것을 스스로를 해치는 것이라고 한다. 만약 한쪽 말만 들으면 곧 서로 이별하게 된다. 배부르고 따뜻하면 음욕을 생각하고 배고프고 추우면 도둑질하려는 마음이 일어난다. 서광이 말하기를 현명한 사람이 재물이 많으면 그 뜻을 손상시키고 어리석은 사람이 재물이 많으면 그 잘못을 더한다. 사람은 가난하면 지혜가 짧고 복이 오면 마음이 영리해진다. 한 가지 일을 겪지 않으면 한 가지 지혜가 자라지 않는다. 시비는 종일 있어도 듣지 않으면 자연이 없어진다. 시비를 말하는 자는 이 사람이야말로 곧 시비하는 사람이다. 격양시에 이르기를 평생에 찡그릴 일을 하지 않으면 세상에 일을 갈 사람이 없을 것이다. 큰 이름을 어찌 뜻 없는 돌에 새기겠는가. 길 가는 사람의 입이 비석보다 낫다. 사향이 있으면 자연이 향기로울 것이니 어찌 바람을 향해 서겠는가.
복이 있다고 다 누리지 말라. 복이 닿으면 몸이 가난해지고 권세가 있다고 다 쓰지 말라. 권세가 닿으면 원수와 서로 만난다. 복이 있다면 항상 스스로 아끼고 권세가 있거든 항상 스스로 공손해야 한다. 이 인생의 교만과 사치는 시작은 있어도 끝이 없다. 왕참정의 사유명에 이르기를 다 쓰지 않아 남는 재주는 조물주에게 돌려주고 다 쓰지 않아 남는 복록은 조정에 돌려주고 다 쓰지 않아 남는 재물은 백성에게 돌려주고 다 쓰지 않아 남는 복은 자손에게 돌려줘라. 황금 1000냥이 귀하지 않고 사람의 한마디가 1000금보다 낫다. 재주 있는 자는 서투른 자의 노예이고 고통은 즐거움의 어머니다. 작은 배는 무거운 짐을 견디기 어렵고 으슥한 길은 홀로 다니기 어렵다. 황금이 귀하지 않고 안락이 돈보다 귀하다. 집에 있을 때 손님을 초대할 줄 모르면 밖에 나가서 주인이 적음을 알게 된다. 가난한 사람이 번화한 도시에 살아도 아는 사람이 없고 부유한 사람이 깊은 산에 살면 먼 친척이 온다. 사람의 의리는 가난한 곳에서 끊어지고 세상의 정은 돈 있는 집으로 향한다. 밑 빠진 항아리는 막을 수 있어도 코 아래에 가로 놓인 입은 막기 어렵다. 사람의 정은 모두 궁색한 가운데서 소원해진다. 사기에 이르기를 하늘에 제사를 지내고 사당에 제례 올림에도 술이 아니면 재물을 올리지 못할 것이요. 군신과 친구는 술이 아니면 의리가 없고 싸움과 화해는 술이 아니면 권하지 않는다. 그러므로 술은 성공과 실패가 있으니 함부로 마실 수 없다. 공자가 말하기를 선비가 도의 뜻을 두고 나쁜 옷과 나쁜 음식을 부끄러워하는 자는 더불어 의논할 수 없다. 순자가 말하기를 선비에게 질투하는 친구가 있으면 어진 이가 가까이 하지 않고 군주에게 질투하는 신하가 있으면 어진 사람이 오지 않는다. 하늘은 녹 없는 사람을 낳지 않고 땅은 이름 없는 풀을 기르지 않는다. 큰 부는 하늘에 달려 있고 작은 부는 근면에 달려 있다. 집을 이루는 자식은 똥을 아끼기를 금처럼 하고 집을 망치는 자식은 금을 똥처럼 쓴다. 강절소 선생이 말하기를 편안하고 한가롭게 살 때 삼가 해로울 것이 없다고 말하지 말라. 겨우 해로움이 없다고 말하자마자 문득 해로움이 생기리라. 입에 맞는 음식은 병을 만들고 마음에 맞는 일이 지나치면 반드시 재앙이 있다. 병이 난 후에 약을 먹는 것보다 병나기 전에 스스로 예방하는 것이 낫다. 제동제군수운에서 말하기를 신묘한 약이라도 원한에 사무친 병은 치료하기 어렵고 뜻밖에 생긴 재물은 운명이 궁한 사람을 부자로 만들지 못한다. 일을 만들면 일이 생기니 원망하지 말고 남을 해치면 남이 해치는 것을 성내지 말라. 천지자연은 모두 보답이 있으니 멀리는 자손에게 있고 가깝게는 자신에게 있다. 꽃이 지고 피고 다시 지고 비단 옷도 다시 베옷으로 갈아입는다. 호화로운 집도 항상 부귀하지 않고 가난한 집도 항상 적막하지 않다. 사람을 돕는다고 반드시 하늘에 오르지 못하고 사람을 밀어도 반드시 도랑에 빠지지 않는다. 그대에게 권하노니 모든 일에 하늘을 원망하지 말라. 하늘의 뜻은 사람에게 후하거나 박함이 없다. 사람의 마음은 독하기가 뱀과 같아서 누가 하늘의 눈이 수레바퀴처럼 도는 것을 알겠는가. 작년에 동쪽 이웃의 물건을 함부로 가져갔더니 오늘 북쪽 집으로 돌아가는구나. 의롭지 않은 돈은 뜨거운 물의 눈처럼 녹고 뜻밖의 땅은 물이 모래를 밀어내듯 사라진다. 만약
교활함을 생계로 삼으면 마치 아침에 피고 저녁에 지는 꽃과 흡사하다. 약으로 재상의 목숨을 고칠 수 없고 돈으로 자손의 현명함을 살 수 없다. 하루 동안 마음이 깨끗하고 한가로우면 하루 동안의 신선이다. 군자는 사귀기는 쉽지만 버릇없이 대하기는 어렵고, 두렵게 하기는 쉽지만 협박하기는 어려우며, 환난을 무서워하지만 의리를 위해 죽는 것을 피하지 않고, 이익 얻기를 원하지만 틀린 일로 보이는 행위는 하지 않으며, 남들과 친밀하더라도 편파적인 동아리는 짓지 않고, 말은 유창하지만 군더더기 말을 쓰지 않으니 그 마음이 드넓어 세속 사람들과는 다른 점이 있다. 군자는 재능이 있어도 아름답고 재능이 없어도 아름답지만, 소인은 재능이 있어도 추하고 재능이 없어도 추하다. 군자는 재능이 있으면 관대하고 온화하며 정직한 품성으로 다른 사람을 지도하고, 재능이 없으면 공경하고 겸손한 태도로 다른 사람을 정성껏 섬기지만, 소인은 재능이 있으면 거만하고 간사한 심술로 다른 사람을 깔아뭉개고, 재능이 없으면 질투하고 원망하며 비방하는 태도로 다른 사람을 넘어뜨린다. 이 때문에 군자는 재능이 있으면 사람들이 그에게 배우는 것을 영광으로 여기고, 재능이 없으면 사람들이 또 그에게 무엇을 말해주는 것을 즐겁게 여기지만, 소인은 재능이 있으면 사람들이 그에게 배우는 것을 비천하게 여기고, 재능이 없으면 사람들이 또 그에게 무엇을 말해주는 것을 부끄럽게 여긴다라고 말하는 것이다. 이것이 곧 군자와 소인의 구분이다. 공자께서 말씀하셨다. 명을 알지 못하면 군자가 될 수 없고, 예를 알지 못하면 설 수 없으며, 말을 알지 못하면 사람을 알 수 없다. 운명을 아는 것은 자신과 세상의 흐름을 이해하는 것이다. 그 흐름을 모른다면 진정한 군자의 길로 나아갈 수 없다. 예를 아는 것은 사회 속에서 자신을 바로 세우는 것이다. 예가 없다면 그 삶은 무너질 수밖에 없다. 그리고 말의 이치를 아는 것은 타인의 마음과 본질을 깨닫는 것이다. 말을 통해 드러나는 것은 단순한 소리가 아니라 사람의 깊은 본성이다. 이 세 가지는 삶을 살아가는 길에서 반드시 붙잡아야 할 근본이며, 그것을 잃는 순간 우리는 자신의 자리를 잃고 세상 속에서 방황하게 된다. 이 인생의 깊이를 더할 것인가, 무너질 것인가? 세월이 흐를수록 사람은 더욱 지혜로워져야 한다. 나이가 들수록 경험이 쌓이고 세상의 이치를 더 깊이 깨닫게 되며 젊은 날보다 더 신중해진다. 하지만 동시에 세월이 사람을 무디게 만들고 자만하게 하며, 때로는 과거의 습관에 사로잡혀 성장을 멈추게 한다. 지혜로운 사람은 나이가 들수록 신중해지고, 어리석은 사람은 나이가 들수록 고집스러워진다. 세월은 누구에게나 공평하게 흐르지만 그 세월을 어떻게 살아가느냐는 전적으로 개인에게 달려 있다. 나이가 들수록 조심해야 하는 것들이 있다. 그것을 경계하지 않는다면 오랜 경험이 자만으로 변하고, 삶의 연륜이 고집으로 변질되며 과거의 성공이 현재의 걸림돌이 될 것이다. 첫째, 배움을 멈추지 말라. 젊은 시절에는 배우는 것이 당연했다. 세상의 많은 것들을 이해하기 위해, 앞서간 이들의 지혜를 얻기 위해 우리는 끊임없이 배웠다. 하지만 나이가 들면 배움보다 가르치는 것에 익숙해지고, 익숙한 방식만을 고집하며 새로운 것을 받아들이는데 소극적이 된다. 무지는 나이가 들수록 더 위험해진다. 아는 것이 많아질수록
배움에 대한 겸손함을 잃지 마라. 세상은 끊임없이 변화하고 있으며 새로운 지식과 사고방식이 생겨난다. 그러나 과거의 지식에만 의존하고 새로운 것을 배우지 않는다면 우리는 점점 시대에 뒤처지고 세상과 멀어지게 된다. 진정으로 현명한 사람은 언제나 배우려 한다. 나이가 들어도 호기심을 잃지 않고 젊은 세대에게도 배울 점이 있음을 인정하며 변화하는 세상을 열린 마음으로 받아들인다. 배움을 멈추는 순간 성장은 끝난다. 둘째, 교만과 자만을 경계하라. 경험은 소중한 자산이지만 그것이 교만으로 변하면 오히려 독이 된다. 많은 사람이 나이가 들면서 자신이 모든 것을 다 안다고 착각한다. 젊은 사람들의 의견을 무시하고 자신의 방식이 언제나 옳다고 믿으며 과거의 성공이 미래에도 통할 것이라고 확신한다. 교만한 사람은 결국 자신을 무너뜨린다. 나이가 들수록 우리는 더 겸손해져야 한다. 우리가 걸어온 길이 얼마나 대단했든 여전히 배울 것이 많다는 사실을 인정해야 한다. 겸손은 나이를 초월한 지혜이며 자만은 나이를 먹을수록 더 위험한 함정이다. 셋째, 인간관계를 소홀히 하지 말라. 젊은 시절에는 많은 사람을 만나고 다양한 관계를 맺으며 살아간다. 하지만 나이가 들면 점점 관계가 줄어들고 새로운 인연을 만들기보다는 익숙한 사람들과만 어울리게 된다. 때로는 오랜 친구조차 소홀히 하며 점점 고립되어 간다. 진정한 부는 돈이 아니라 함께할 사람들이 있는 것이다. 우리는 삶의 마지막 순간까지 사람들과 함께 살아가야 한다. 가족, 친구, 후배들과의 관계를 소중히 여기고 새로운 인연을 맺는 것을 두려워하지 말아야 한다. 외로움은 스스로 만든 벽에서 비롯된다. 나이가 들수록 더욱 사람을 아끼고 관계를 돈독히 하려는 노력이 필요하다. 넷째, 삶의 즐거움을 잊지 말라. 많은 사람이 나이가 들수록 점점 인생의 즐거움을 잊어버린다. 젊은 시절에는 꿈을 꾸고 새로운 도전을 하며 삶의 작은 순간에도 기쁨을 느꼈다. 하지만 시간이 지나면서 익숙한 것에 안주하고 새로운 것을 시도하기를 두려워하며 설렘과 감동이 줄어든다. 인생은 지루하게 사는 것이 아니라 깊이 즐기는 것이어야 한다. 나이가 들었다고 해서 새로운 꿈을 가질 수 없는 것은 아니다. 여행을 떠나고 새로운 취미를 찾고 가슴 뛰는 일을 하는 것은 젊은 사람만의 특권이 아니다. 삶을 즐기려는 노력만큼 인생은 더 빛날 수 있다. 나이가 든다는 것은 단순히 세월이 흐르는 것이 아니다. 그 세월 속에서 우리는 어떤 사람이 되어가고 있는가? 어떤 이는 나이가 들수록 더욱 깊고 지혜로워지지만 어떤 이는 점점 세상을 좁게 만들고 고집스럽게 변한다. 나이가 든다고 해서 반드시 현명해지는 것은 아니다. 현명함은 노력의 결과이며 신중한 선택이 만든 결실이다. 그러니 나이가 들수록 더욱 조심하라. 배움을 멈추지 말고 새로운 것을 받아들여라. 자만하지 말고 겸손을 지켜라. 인간관계를 소홀히 하지 말고 사람을 소중히 여겨라. 삶의 즐거움을 잊지 말고 계속해서 가슴 뛰는 일을 찾아라. 그렇게 할 때 세월이 흐를수록 우리는 더 깊고 더 빛나는 사람이 될 수 있다. 나이를 먹는 것은 피할 수 없지만 어떻게 나이 들어갈지는 우리의 선택에 달려 있다. 사람마다 마음속에 참 문장이 있지만 옛사람의 하찮은 말에 모두 막혀버리고
사람마다 마음속에 참 풍류가 있지만 세상의 난잡한 가무에 모두 묻혀버린다. 배우는 사람은 하찮은 외모를 쓸어버리고 본래의 마음을 찾을 때 참 보람을 얻는다. 진정한 지혜를 얻기 위해서는 외적인 잡음들을 하나하나 떨쳐내고 마침내 마음의 본질을 들여다보아야 한다. 그것이 우리가 얻는 가장 깊고 온전한 경험의 길이며 잃어버린 참된 자아를 회복하는 길이다. 다시 반복해서 들어보시겠습니다. 진정한 삶의 의미를 찾는 길, 3가지. 이 인생은 끊임없는 탐구의 과정이며 누구나 자신만의 길을 찾아야 한다. 때로는 고통스럽고 때로는 외롭지만 이러한 과정 속에서 우리는 진정한 자아를 발견하고 성장한다. 삶은 목적지를 향해 단순히 달려가는 것이 아니라 그 여정 자체가 의미를 지니는 것이다. 첫째, 우리는 익숙한 틀을 깨고 자신만의 길을 걸어야 한다. 우리는 태어날 때부터 주변의 기대 속에서 살아간다. 사회가 요구하는 모습, 가족이 바라는 방향 속에서 우리는 때때로 자기 자신을 잃어버린다. 하지만 참된 삶은 타인의 기준이 아니라 내면의 목소리에 귀 기울이는 것에서 시작된다. 새는 알에서 나오려고 싸운다. 알은 세계이다. 태어나려는 자는 하나의 세계를 파괴해야 한다. 우리는 익숙한 틀을 깨고 자신만의 길을 걸어야 한다. 이 과정은 결코 쉽지 않다. 두려움과 혼란 속에서 우리는 흔들리지만 그 속에서 진정한 성장의 순간이 찾아온다. 자신의 삶을 살아간다는 것은 남과 비교하지 않는 용기를 가지는 것이며 내면의 진실을 향해 한 걸음씩 나아가는 일이다. 둘째, 인생은 때때로 깊은 고독 속에서 빛난다. 사람들은 고독을 두려워하지만 사실 그것은 자기 자신을 만날 수 있는 가장 좋은 순간이다. 외부의 소음이 사라질 때 우리는 진정한 내면의 목소리를 들을 수 있다. 고독 속에서만 자신을 찾을 수 있다. 그 누구도 우리를 대신해 우리의 길을 걸어줄 수 없다. 우리는 타인과의 관계 속에서 살아가지만 궁극적으로 홀로 서야 하는 순간이 반드시 온다. 그때야말로 우리는 자기 자신과 삶을 깊이 마주하게 된다. 고독을 받아들이는 것은 자신과 친밀해지는 일이며 그로 인해 우리는 더욱 성숙해진다. 밤하늘에 홀로 빛나는 별처럼 고독 속에서도 우리는 찬란한 존재임을 깨닫게 된다. 셋째, 고통을 견딘 자만이 참된 성숙에 다다를 수 있다. 삶은 결코 쉬운 길이 아니다. 우리 모두는 상실과 아픔을 경험하며 때때로 모든 것이 무너진 듯한 절망을 맞닥뜨린다. 그러나 바로 그 순간이 새로운 탄생의 기회가 된다. 아픔 없이 우리는 아무것도 배울 수 없다. 상처 입은 마음은 더 깊어지고 고통을 견딘 자만이 참된 성숙에 다다를 수 있다. 고난은 우리를 시험하고 때로는 넘어뜨리지만 동시에 우리를 강하게 만든다. 절망 속에서도 희망을 찾고 쓰러졌을 때 다시 일어서는 것. 그것이야말로 인간의 위대한 여정이다. 산맥을 오를 때 험난한 길이 아름다운 풍경을 선사하듯 삶의 어려움 속에서도 우리는 소중한 깨달음을 얻을 수 있다. 이 인생은 끊임없는 변화와 깨달음의 과정이다. 자아를 발견하고 성장하며 고독을 받아들이고 내면을 성찰하고 고난 속에서 희망을 찾으며 우리는 진정한 삶을 살아간다. 삶은 완벽하지 않지만 그 불완전함 속에서
우리는 가장 빛나는 순간을 만들어갈 수 있다. 우리 모두는 방황하고 때로는 길을 잃지만 결국 자신만의 길을 찾게 될 것이다. 이 인생의 길은 스스로 만들어가는 것이며 그 길 위에서 우리는 끝없이 성장할 것이다. 사람의 마음은 쟁반의 물과 같다. 바르게 놓고 옮기지 않으면 지저분하고 탁한 것은 아래로 내려가고 맑고 밝은 것은 위에 고여 그 물에서 수염과 눈썹, 잔주름까지 보고 살필 수 있게 된다. 거만한 태도는 증장시켜서는 안 된다. 욕망은 하고 싶은 대로 해서는 안 된다. 뜻은 자기 마음을 다 채워서는 안 된다. 즐기는 것은 닿을 때까지 즐겨서는 안 된다. 어느 것이나 적당하게 억제하지 않으면 무한히 커져서 결국은 몸을 망치게 되는 것이다. 세월은 본래 길 것만 바쁜 자는 스스로 줄이고 천지는 본래 넓 것만 천한 자는 스스로 좁히며 바람과 꽃과 눈과 달은 본래 한가한 것이건만 악착 같은 자는 스스로 분주하니라. 사람의 정의란 꾀꼬리 우는 소리를 들으면 즐거워하고 개구리 소리를 들으면 싫어한다. 꽃을 보면 가꾸고 싶어하고 풀을 보면 뽑아버리려 한다. 이것은 모두 형체만을 보기 때문이다. 만약 천성을 보게 된다면 어느 소리가 천리의 표현이 아니겠으며 어느 삶이 자연적인 의지가 아니겠는가. 10마디 중 9번이 맞아도 특별할 것이 없으나 한 마디가 맞지 않으면 비난이 몰려온다. 10가지 계책 중 9번이 성공해도 공로가 돌아가지 않으나 한 번 실패하면 온갖 비난이 따르게 된다. 그러므로 군자는 차라리 침묵하고 성급하지 않으며 화려함보다는 어수룩함을 택한다. 세상은 성공에 인색하고 실패에 가혹하다. 한 사람의 작은 실패가 오랜 시간 쌓아온 공적마저도 가려버리는 현실 속에서 군자는 내면의 차분함을 통해 삶을 견뎌야 한다. 뛰어나고자 하기보다는 침묵 속에서 나아가는 조심스러운 자세가 더욱 길게 간다. 9번의 성공과 성취가 특별하지 않은 세상에서 우리는 단 한 번의 실수로도 쉽게 조롱받고 무너지기 쉽다. 그러니 서두르기보다는 차분함을, 능란함보다 소박함을 택하라. 뜻대로 되지 않는다고 근심하지 말고 마음에 흡족하다고 기뻐하지 말라. 오래도록 평안하리라 믿지 말고 처음에 어려움을 꺼리지 말라. 뜻대로 되지 않는다고 근심하지 말고 마음에 흡족하다고 기뻐하지 말라는 것은 지나친 감정은 판단력을 흐릴 수 있다는 의미다. 또한 오래도록 평안하리라 믿지 말고 처음에 어려움을 꺼리지 말라는 것은 현재의 안정에 안주하지 말고 새로운 도전에서 겪는 어려움을 극복하라는 가르침이다. 이로써 우리는 변화와 불확실성 속에서도 차분하고 지혜롭게 살아갈 수 있다. 사람들은 흔히 복을 바깥에서 찾는다. 하늘에서 내리기를 바라거나 누군가가 가져다 주기를 기다린다. 그러나 복은 하늘에서 떨어지지 않는다. 진정한 복은 외부에서 주어지는 것이 아니라 스스로 길러내는 것이다. 복이란 씨앗처럼 내면에 심어져 시간이 지나 꽃 피우는 것이다. 어떤 이는 복을 단지 물질의 풍요로 여긴다. 하지만 덕을 잃고 얻은 분은 번개처럼 찰나에 지나며 탐욕으로 가득한 삶은 스스로 복을 내던지는 것과 같다. 진정한 복은 스스로 반성하고 그 잘못을 고치며 마음을 다스릴 줄 아는 사람에게 머문다. 그런 이에게 하늘도 복을 더한다.
복은 언제나 사람의 마음과 행실에서 비롯된다. 하늘은 덕이 있는 자에게 복을 내리고 덕이 없는 자에게는 복을 거둔다. 이는 단순한 도덕이 아니라 삶의 이치다. 작은 일에도 부끄러움을 아는 사람은 곡을 잃지 않고 의로움을 지키며 손해보기를 마다하지 않는 이는 하늘의 뜻을 따르는 것이다. 복은 쉬운 길에 있지 않다. 장차 어떤 사람에게 큰 일을 맡기려고 할 때는 반드시 먼저 그 사람을 고되고 괴롭게 만든다는 말처럼 복을 얻기 전에는 시련이 먼저 찾아온다. 하지만 그것은 벌이 아니라 단련이다. 덕을 갖추지 못한 자에게 큰 복은 감당할 수 없는 짐일 뿐이기 때문이다. 결국 복은 사람의 손으로 짓는 것이다. 지혜로운 이는 복을 구하지 않고 덕을 기른다. 그러면 복은 그 뒤를 따라온다. 그리고 그 복은 바람에도 흔들리지 않고 세월에도 닳지 않는다. 하늘은 스스로 돕는 자를 돕는다. 복을 바라는가? 그러면 지금 이 순간부터 말을 바르게 하고 마음을 바르게 하라. 복은 그 안에서 조용히 피어오를 것이다. 살림은 참으로 좋은 곳이지만 집착하게 되면 살림도 시장판이 되고, 글씨와 그림은 참으로 멋있지만 욕심에 빠져들면 장사꾼이 되고 만다. 마음이 물들지 않으면 속세도 선경이 되고, 마음이 집착하게 되면 선경도 고해가 된다. 아름다움과 고요는 외부의 환경에 의해 결정되지 않는다. 그것은 오직 우리의 마음가짐에 달려 있다. 한적하고 맑은 살림도 애착과 소유욕이 생기면 시장과 다름없는 번잡함으로 변한다. 고상한 글씨와 그림 역시 탐욕의 손길이 닿으면 순수성을 잃고 상업적 거래로 전락한다. 결국 마음이 본질이다. 마음이 맑고 집착에서 자유롭다면 욕망으로 가득한 세계에서도 평화와 고요를 찾을 수 있다. 반대로 마음이 얽매이고 욕망에 사로잡힌다면 아무리 아름다운 풍경 속에서도 고통과 번뇌를 피할 수 없다. 세상은 마음을 비추는 거울이며 우리가 세상에서 보는 모든 것은 결국 내 마음의 투영이다. 움직임을 좋아하는 자는 구름 사이의 번개와 바람 앞의 등불과 같으며, 고요함을 즐기는 자는 식은 재와 같고 마른 나무와 같다. 모름지기 멈춘 구름 잔잔한 물 위에 소리개가 날고 물고기가 뛰는 기상이 있어야 한다. 이것이 도를 체득한 자의 마음이다. 움직이기를 좋아하는 자는 끝없는 욕망의 발현 속에서 소모되며 자신의 본질을 이해할 기회를 잃는다. 반대로 고요함에 집착하는 자는 삶의 의지를 완전히 억누름으로써 마치 이미 죽은 존재와 다를 바 없는 무기력한 상태에 빠진다. 진정한 균형은 외부적 활동과 내적 관조의 조화에 있다. 고요 속에서도 생동감이 유지되고 활동 중에도 중심을 잃지 않는 상태야말로 삶의 의지와 고요함이 화해를 이루는 지점이다. 이 상태에서는 의지가 자연스럽게 흐르며 억압되지도 폭주하지도 않는다. 이는 우리가 삶의 균형을 찾고 고요함과 활기를 조화롭게 유지해야 함을 의미한다. 이러한 마음가짐이야말로 진정한 도의 경지에 이르는 길이다. 좁은 방에서도 온갖 시름 다 버리면 단청 올린 들보에 구름이 날고 구슬발 걷고서 내리는 비를 바라본다는 말을 새삼할 필요가 없다. 술 석 잔 마신 후에 스스로 참마음을 얻는다면 검은고를 달빛 아래 비껴 타고 맑은 바람에 피리를 부는 것만으로 족하다. 작은 방 안에서 일상의 번잡함과 세속적인 욕망을
모두 내려놓고 내면의 고요함과 단순함 속에서 진정한 깨달음을 얻는다. 화려한 장식이나 물질적인 풍요로움은 중요하지 않으며 그저 술 한 잔을 기울인 후 찾아오는 고요한 마음 속에서 진정한 자아를 발견하는 순간이 더 의미 있다. 맑은 달빛 아래 검은고의 소리와 바람을 타고 흐는 피리의 은율이 자연과 조화를 이루는 것은 인간이 추구해야 할 궁극적인 평온함과 단순함이다. 내면의 깨달음은 외부의 화려함이 아닌 내적 평화와 단순함을 추구할 때 진정한 행복을 찾을 수 있다. 음미하는 습관을 만들기 위해서는 우리의 마음을 사로잡는 아름답고 좋은 것들에 마주칠 때 잠시 멈춰보는 것이 필요하다. 빗소리, 밤 하늘의 광경, 어린 아이들의 반짝거리는 눈, 선의를 베푸는 사람들, 잠시 멈춰보라. 그리고 이러한 것들을 음미하는 경험에 빠져보라. 검소함은 미덕이지만 지나치면 인색하고 비루해져서 도리어 바른 도리를 해치게 되고, 겸양은 아름다운 행위이지만 지나치면 아첨이 되고 지나치게 삼가하여 속셈이 드러나게 되느니라. 검소함은 덕목으로서 존중받지만 지나치게 절약하려다 보면 인색함으로 변질되어 오히려 품격을 해칠 수 있다. 마찬가지로 양보는 칭찬받을 만한 행동이지만 지나치게 양보하면 오히려 과도하게 조심스러워지고 진정성을 의심받게 될 수 있다. 이처럼 미덕도 과하면 그 본래의 가치를 잃게 되므로 모든 덕목은 절제와 균형 속에서 빛난다. 물오리의 다리는 비록 짧으나 이를 늘려준다면 슬퍼할 것이고, 학의 다리는 비록 길지만 이를 잘라준다면 슬퍼할 것이다. 그러므로 길게 타고난 것은 자를 것이 못되며 짧게 타고난 것은 길게 해줄 것이 못된다. 그렇다고 근심을 없애주지 못하기 때문이다. 귀가 밝고 눈이 맑은 사람, 타인의 말을 들을 줄 알고 올바르게 판단하는 능력, 해야 할 일과 하지 말아야 할 일을 볼 줄 알고 생각할 줄 알고 선택할 줄 아는 능력, 이것이 바로 동양적 지혜의 기원이다. 지혜로운 사람은 자신의 감각과 이성을 잘 활용하고 타인의 의견을 존중하고 옳고 그름을 분별하고 적절한 선택을 할 수 있는 능력을 갖추어야 한다. 지혜란 자신이 모르는 것을 알고 자신이 잘못된 것을 고치고 자신이 부족한 것을 채우는 것이다. 스스로 자신을 해치는 사람과는 함께 말할 것이 못되고 스스로 자신을 버리는 사람과는 함께 일할 수 없다. 말로써 예의를 비난하는 것을 스스로 자신을 해친다 하고 스스로를 니네 처하고 의에 따를 수 없다고 하는 일을 스스로 자신을 버린다고 하느니라. 나무는 가을이 되어 잎이 떨어진 뒤라야 뽑히던 가지와 무성하던 잎이 다 헛된 영화였음을 알고 사람은 죽어서 관 뚜껑을 닫기에 이르러서야 자손과 재화가 쓸데없음을 안다. 시간은 슬픔과 다툼도 가라앉힌다. 왜냐하면 우리는 같은 인간으로 머무르지 않고 끊임없이 변화하기 때문이다. 사랑은 하는 것이 아니다. 주는 것이 사랑이다. 인자는 사심이 없으니 사랑해야 할 사람을 사랑하고 미워해야 할 사람을 미워한다. 인자만이 이런 공평한 판단을 할 수 있는 것이다. 사랑으로 주어진 선물인 마음의 평화, 안정, 기쁨, 그리고 대담무쌍함은 이 세상에 비교할 것이 없을 정도로 거룩한 것이며 사랑의 진정한 축복을 아는 사람에게는 더욱이 그렇다. 생각을 한 곳에 모아 욕심이 동하게 하지 말고 뜨거운 쇳덩이를
입에 머금고 목에 타는 괴로움을 스스로 만들지 말라. 너 자신을 믿어라. 너 자신을 믿지 않는다면 다른 누구도 널 믿지 않을 것이다. 삶은 변화이다. 변화를 받아들이라. 행복은 외부에서 오는 것이 아니라 내부에서 오는 것이다. 소리는 아무리 작아도 들리지 않는 것이 없고, 행동은 아무리 숨겨도 드러나지 않는 것이 없다. 옥이 산에 있으면 초목이 윤택해지고, 모세의 진주가 나면 언덕이 마르지 않는다. 선을 행하고 사악함을 쌓지 않는다면 어찌 명성이 드날리지 않겠는가? 우리네 삶에서의 모든 상황은 그저 찰나이다. 그러니 상황이 좋다면 그저 온전히 즐기면 그뿐이다. 그리고 상황이 좋지 않다 하더라도 그것이 영원하진 않을 것이고 점차 나아질 것임을 잊지 말고 기억하면 된다. 과거에 구애받지 말라. 단지 교훈이었을 뿐이며 그것이 너의 남은 삶을 고통스럽게 만드는 것이 아니다. 과거의 허물을 지우지 못하면 그것은 마음의 짐이 되어 고통을 줄 것이다. 폭풍을 진정시키려 하지 말고 나 자신을 진정시키면 폭풍은 지나가게 되어 있다. 그 누구에게도 의지하지 말라. 힘든 일이 생겼다고 너무 걱정하지 말고 순리대로 살아라. 지금 현재에 충실하라. 기대하지 말라. 판단하지도 말라. 왜 그런 일이 나에게 일어났는지 고민할 필요도 없다. 내려놓아라. 다른 사람과 나를 비교하지 말라. 태양과 달을 비교할 수 없듯이 사람들은 모두 각자의 시간에 빛난다. 이 세상 모든 사람들과 마찬가지로 나 또한 사랑과 애정을 받을 가치가 있는 존재임을 기억하라. 마음속에 화를 품고 있는 것은 마치 자신이 독약을 마시고 상대가 죽기를 바라는 것과 같다. 원한으로 원한을 갚으려 하면 원한은 끝내 그치지 않는다. 오로지 참음으로 원망은 사그라들 것이다. 이 법은 영원히 변치 않는다. 약한 사람은 복수심에 사로잡히고 강한 사람은 용서할 줄 알며 현명한 사람은 어떤 일도 상관하지 않는다. 남이 내 뜻대로 순종해 주기를 바라지 말라. 남이 내 뜻대로 순종하면 마음이 스스로 교만해진다. 그래서 성인은 말씀하시길 내 뜻에 맞지 않는 사람들로 무리를 이루라고 하셨다. 남의 허물만을 꾸짖지 말고 내 잘못을 살펴라. 남의 허물을 비판하기보다 스스로를 돌아보라. 그리하면 근심과 다툼은 영원히 사라질 것이다. 행복이라는 것은 자신이 가진 것에 감사할 줄 모르는 사람이 결코 느낄 수 없는 감정이다. 행복으로 가는 길은 존재하지 않는다. 행복, 그 자체가 길이다. 생활의 즐거움만을 구하면 사악함이 찾아든다. 감각의 욕구를 다스리지 못하고 먹고 마심에 절제 없으며 마음이 게으르고 겁이 많으면 사악함이 그를 쉽게 뒤엎을 것이다. 마치 바람이 약한 풀을 쓸어 넘기듯 건강한 삶을 영위할 것인지 질병에 시달릴지는 오로지 자기 자신에게 달려 있다. 그러니 행복하라. 그리고 스스로 빛이 되어라. 경행록에 이르기를 사람에게 원한을 맺는 것을 재앙의 씨앗을 심는다고 하고 선을 버리고 행하지 않는 것을 스스로를 해치는 것이라고 한다. 만약 한쪽 말만 들으면 곧 서로 이별하게 된다. 배부르고 따뜻하면 음욕을 생각하고 배고프고 추우면 도둑질하려는 마음이 일어난다. 서광이 말하기를 현명한 사람이 재물이 많으면 그 뜻을 손상시키고 어리석은 사람이 재물이 많으면 그 잘못을 더한다. 사람은 가난하면 지혜가 짧고
복이 오면 마음이 영리해진다. 한 가지 일을 겪지 않으면 한 가지 지혜가 자라지 않는다. 시비는 종일 있어도 듣지 않으면 자연이 없어진다. 시비를 말하는 자는 이 사람이야말로 곧 시비하는 사람이다. 격양시에 이르기를 평생에 찡그릴 일을 하지 않으면 세상에 이를 갈 사람이 없을 것이다. 큰 이름을 어찌 뜻 없는 돌에 새기겠는가. 길 가는 사람의 입이 비석보다 낫다. 사향이 있으면 자연이 향기로울 것이니 어찌 바람을 향해 서겠는가. 복이 있다고 다 누리지 말라. 복이 닿으면 몸이 가난해지고 권세가 있다고 다 쓰지 말라. 권세가 닿으면 원수와 서로 만난다. 복이 있다면 항상 스스로 아끼고 권세가 있거든 항상 스스로 공손해야 한다. 이 인생의 교만과 사치는 시작은 있어도 끝이 없다. 왕참정의 사유명에 이르기를 다 쓰지 않아 남는 재주는 조물주에게 돌려주고 다 쓰지 않아 남는 복록은 조정에 돌려주고 다 쓰지 않아 남는 재물은 백성에게 돌려주고 다 쓰지 않아 남는 복은 자손에게 돌려줘라. 황금 1000냥이 귀하지 않고 사람의 한마디가 1000금보다 낫다. 재주 있는 자는 서투른 자의 노예이고 고통은 즐거움의 어머니다. 작은 배는 무거운 짐을 견디기 어렵고 으슥한 길은 홀로 다니기 어렵다. 황금이 귀하지 않고 안락이 돈보다 귀하다. 집에 있을 때 손님을 초대할 줄 모르면 밖에 나가서 주인이 적음을 알게 된다. 가난한 사람이 번화한 도시에 살아도 아는 사람이 없고 부유한 사람이 깊은 산에 살면 먼 친척이 온다. 사람의 의리는 가난한 곳에서 끊어지고 세상의 정은 돈 있는 집으로 향한다. 밑 빠진 항아리는 막을 수 있어도 코 아래에 가로 놓인 입은 막기 어렵다. 사람의 정은 모두 궁색한 가운데서 소원해진다. 사기에 이르기를 하늘에 제사를 지내고 사당에 제례 올림에도 술이 아니면 재물을 올리지 못할 것이요. 군신과 친구는 술이 아니면 의리가 없고 싸움과 화해는 술이 아니면 권하지 않는다. 그러므로 술은 성공과 실패가 있으니 함부로 마실 수 없다. 공자가 말하기를 선비가 도의 뜻을 두고 나쁜 옷과 나쁜 음식을 부끄러워하는 자는 더불어 의논할 수 없다. 순자가 말하기를 선비에게 질투하는 친구가 있으면 어진 이가 가까이 하지 않고 군주에게 질투하는 신하가 있으면 어진 사람이 오지 않는다. 하늘은 녹 없는 사람을 낳지 않고 땅은 이름 없는 풀을 기르지 않는다. 큰 분은 하늘에 달려 있고 작은 분은 근면에 달려 있다. 집을 이루는 자식은 똥을 아끼기를 금처럼 하고 집을 망치는 자식은 금을 똥처럼 쓴다. 강절소 선생이 말하기를 편안하고 한가롭게 살 때 삼가 해로울 것이 없다고 말하지 말라. 겨우 해로움이 없다고 말하자마자 문득 해로움이 생기리라. 입에 맞는 음식은 병을 만들고 마음에 맞는 일이 지나치면 반드시 재앙이 있다. 병이 난 후에 약을 먹는 것보다 병나기 전에 스스로 예방하는 것이 낫다. 제동제군수운에서 말하기를 신묘한 약이라도 원한에 사무친 병은 치료하기 어렵고 뜻밖에 생긴 재물은 운명이 궁한 사람을 부자로 만들지 못한다. 일을 만들면 일이 생기니 원망하지 말고 남을 해치면 남이 해치는 것을 성내지 말라. 천지자연은 모두 보답이 있으니 멀리는 자손에게 있고 가깝게는 자신에게 있다. 꽃이 지고 피고 다시 지고 비단 옷도 다시 베옷으로 갈아입는다. 호화로운 집도 항상 부귀하지 않고 가난한 집도 항상 적막하지 않다.
사람을 돕는다고 반드시 하늘에 오르지 못하고 사람을 밀어도 반드시 도랑에 빠지지 않는다. 그대에게 권하노니 모든 일에 하늘을 원망하지 말라. 하늘의 뜻은 사람에게 후하거나 박함이 없다. 사람의 마음은 독하기가 뱀과 같아서 누가 하늘의 눈이 수레바퀴처럼 도는 것을 알겠는가? 작년에 동쪽 이웃의 물건을 함부로 가져갔더니 오늘 북쪽 집으로 돌아가는구나. 의롭지 않은 돈은 뜨거운 물에 눈처럼 녹고 뜻밖의 땅은 물이 모래를 밀어내듯 사라진다. 만약 교활함을 생계로 삼으면 마치 아침에 피고 저녁에 지는 꽃과 흡사하다. 약으로 재상의 목숨을 고칠 수 없고 돈으로 자손의 현명함을 살 수 없다. 하루 동안 마음이 깨끗하고 한가로우면 하루 동안의 신선이다. 군자는 사귀기는 쉽지만 버릇없이 대하기는 어렵고 두렵게 하기는 쉽지만 협박하기는 어려우며 환난을 무서워하지만 의리를 위해 죽는 것을 피하지 않고 이익 얻기를 원하지만 틀린 일로 보이는 행위는 하지 않으며 남들과 친밀하더라도 편파적인 동아리는 짓지 않고 말은 유창하지만 군더더기 말을 쓰지 않으니 그 마음이 드넓어 세속 사람들과는 다른 점이 있다. 군자는 재능이 있어도 아름답고 재능이 없어도 아름답지만 소인은 재능이 있어도 추하고 재능이 없어도 추하다. 군자는 재능이 있으면 관대하고 온화하며 정직한 품성으로 다른 사람을 지도하고 재능이 없으면 공경하고 겸손한 태도로 다른 사람을 정성껏 섬기지만 소인은 재능이 있으면 거만하고 간사한 심술로 다른 사람을 깔아뭉개고 재능이 없으면 질투하고 원망하며 비방하는 태도로 다른 사람을 넘어뜨린다. 이 때문에 군자는 재능이 있으면 사람들이 그에게 배우는 것을 영광으로 여기고 재능이 없으면 사람들이 또 그에게 무엇을 말해주는 것을 즐겁게 여기지만 소인은 재능이 있으면 사람들이 그에게 배우는 것을 비천하게 여기고 재능이 없으면 사람들이 또 그에게 무엇을 말해주는 것을 부끄럽게 여긴다라고 말하는 것이다. 이것이 곧 군자와 소인의 구분이다. 공자께서 말씀하셨다. 명을 알지 못하면 군자가 될 수 없고 예를 알지 못하면 설 수 없으며 말을 알지 못하면 사람을 알 수 없다. 운명을 아는 것은 자신과 세상의 흐름을 이해하는 것이다. 그 흐름을 모른다면 진정한 군자의 길로 나아갈 수 없다. 예를 아는 것은 사회 속에서 자신을 바로 세우는 것이다. 예가 없다면 그 삶은 무너질 수밖에 없다. 그리고 말의 이치를 아는 것은 타인의 마음과 본질을 깨닫는 것이다. 말을 통해 드러나는 것은 단순한 소리가 아니라 사람의 깊은 본성이다. 이 세 가지는 삶을 살아가는 길에서 반드시 붙잡아야 할 근본이며 그것을 잃는 순간 우리는 자신의 자리를 잃고 세상 속에서 방황하게 된다. 이 인생의 깊이를 더할 것인가, 무너질 것인가. 세월이 흐를수록 사람은 더욱 지혜로워져야 한다. 나이가 들수록 경험이 쌓이고 세상의 이치를 더 깊이 깨닫게 되며 젊은 날보다 더 신중해진다. 하지만 동시에 세월이 사람을 무디게 만들고 자만하게 하며 때로는 과거의 습관에 사로잡혀 성장을 멈추게 한다. 지혜로운 사람은 나이가 들수록 신중해지고 어리석은 사람은 나이가 들수록 고집스러워진다. 세월은 누구에게나 공평하게 흐르지만 그 세월을 어떻게 살아가느냐는 전적으로 개인에게 달려 있다. 나이가 들수록 조심해야 하는 것들이 있다. 그것을 경계하지 않는다면 오랜 경험이
자만으로 변하고 삶의 연륜이 고집으로 변질되며 과거의 성공이 현재의 걸림돌이 될 것이다. 첫째, 배움을 멈추지 말라. 젊은 시절에는 배우는 것이 당연했다. 세상의 많은 것들을 이해하기 위해, 앞서간 이들의 지혜를 얻기 위해 우리는 끊임없이 배웠다. 하지만 나이가 들면 배움보다 가르치는 것에 익숙해지고 익숙한 방식만을 고집하며 새로운 것을 받아들이는데 소극적이 된다. 무지는 나이가 들수록 더 위험해진다. 아는 것이 많아질수록 배움에 대한 겸손함을 잃지 마라. 세상은 끊임없이 변화하고 있으며 새로운 지식과 사고방식이 생겨난다. 그러나 과거의 지식에만 의존하고 새로운 것을 배우지 않는다면 우리는 점점 시대에 뒤처지고 세상과 멀어지게 된다. 진정으로 현명한 사람은 언제나 배우려 한다. 나이가 들어도 호기심을 잃지 않고 젊은 세대에게도 배울 점이 있음을 인정하며 변화하는 세상을 열린 마음으로 받아들인다. 배움을 멈추는 순간 성장은 끝난다. 둘째, 교만과 자만을 경계하라. 경험은 소중한 자산이지만 그것이 교만으로 변하면 오히려 독이 된다. 많은 사람이 나이가 들면서 자신이 모든 것을 다 안다고 착각한다. 젊은 사람들의 의견을 무시하고 자신의 방식이 언제나 옳다고 믿으며 과거의 성공이 미래에도 통할 것이라고 확신한다. 교만한 사람은 결국 자신을 무너뜨린다. 나이가 들수록 우리는 더 겸손해져야 한다. 우리가 걸어온 길이 얼마나 대단했든 여전히 배울 것이 많다는 사실을 인정해야 한다. 겸손은 나이를 초월한 지혜이며 자만은 나이를 먹을수록 더 위험한 함정이다. 셋째, 인간관계를 소홀히 하지 말라. 젊은 시절에는 많은 사람을 만나고 다양한 관계를 맺으며 살아간다. 하지만 나이가 들면 점점 관계가 줄어들고 새로운 인연을 만들기보다는 익숙한 사람들과만 어울리게 된다. 때로는 오랜 친구조차 소홀히 하며 점점 고립되어 간다. 진정한 부는 돈이 아니라 함께할 사람들이 있는 것이다. 우리는 삶의 마지막 순간까지 사람들과 함께 살아가야 한다. 가족, 친구, 후배들과의 관계를 소중히 여기고 새로운 인연을 맺는 것을 두려워하지 말아야 한다. 외로움은 스스로 만든 벽에서 비롯된다. 나이가 들수록 더욱 사람을 아끼고 관계를 돈독히 하려는 노력이 필요하다. 넷째, 삶의 즐거움을 잊지 말라. 많은 사람이 나이가 들수록 점점 인생의 즐거움을 잊어버린다. 젊은 시절에는 꿈을 꾸고 새로운 도전을 하며 삶의 작은 순간에도 기쁨을 느꼈다. 하지만 시간이 지나면서 익숙한 것에 안주하고 새로운 것을 시도하기를 두려워하며 설렘과 감동이 줄어든다. 인생은 지루하게 사는 것이 아니라 깊이 즐기는 것이어야 한다. 나이가 들었다고 해서 새로운 꿈을 가질 수 없는 것은 아니다. 여행을 떠나고 새로운 취미를 찾고 가슴 뛰는 일을 하는 것은 젊은 사람만의 특권이 아니다. 삶을 즐기려는 노력만큼 인생은 더 빛날 수 있다. 나이가 든다는 것은 단순히 세월이 흐르는 것이 아니다. 그 세월 속에서 우리는 어떤 사람이 되어가고 있는가? 어떤 이는 나이가 들수록 더욱 깊고 지혜로워지지만 어떤 이는 점점 세상을 좁게 만들고 고집스럽게 변한다. 나이가 든다고 해서 반드시 현명해지는 것은 아니다. 현명함은 노력의 결과이며 신중한 선택이 만든 결실이다. 그러니 나이가 들수록 더욱 조심하라.
배움을 멈추지 말고 새로운 것을 받아들여라. 자만하지 말고 겸손을 지켜라. 인간관계를 소홀히 하지 말고 사람을 소중히 여겨라. 삶의 즐거움을 잊지 말고 계속해서 가슴 뛰는 일을 찾아라. 그렇게 할 때 세월이 흐를수록 우리는 더 깊고 더 빛나는 사람이 될 수 있다. 나이를 먹는 것은 피할 수 없지만 어떻게 나이 들어갈지는 우리의 선택에 달려 있다. 사람마다 마음속에 참 문장이 있지만 옛사람의 하찮은 말에 모두 막혀버리고 사람마다 마음속에 참 풍류가 있지만 세상의 난잡한 가무에 모두 묻혀버린다. 배우는 사람은 하찮은 외모를 쓸어버리고 본래의 마음을 찾을 때 참 보람을 얻는다. 진정한 지혜를 얻기 위해서는 외적인 잡음들을 하나하나 떨쳐내고 마침내 마음의 본질을 들여다보아야 한다. 그것이 우리가 얻는 가장 깊고 온전한 경험의 길이며 잃어버린 참된 자아를 회복하는 길이다. 시청해 주셔서 감사합니다.